সিলেটি লন্ডনি অকলে শুটকি না খাইলেও অয় না। আমার সিলেটো তো নাম করা তো শুটকি, বিদেশ বেশি চলে, London, France, Canada, বেশিরভাগ আমরা সিলেট তো যায়। মাছ এগুলো হইলে গিয়ে আমাদের লন্ডনি অকলর প্রিয় খাবার। অনেক দিন যাবত আমি সুনামর সহিত লন্ডন শুটকি পাঠাইরাম। আওরর মাছ থাকিও আসলে শুটকি এবং খুব, যদিও এটা আসলে শুকানির কারণে এটা আসলে একদম আটি গেছে, নাইলে তো আসলে এটা বড় মাছ হওয়ার কথা। এবং বড় মাছগুলা যদি শুটকি হয়, আসলে টেস্ট করে দেখতে পারেন। বোয়াল মাছ আমাদের লন্ডনি অকলে খুব বেশি পছন্দ করেন, গজারর লগে গোয়াল এবং আইড় বা গাগট। আমরা যদি গাঙ্গর, আমরা যদি ভাষায় কই যে গাঙ্গর গাগট বা ইয়ে হয়, আইড় হয়, তাইলে এটা আসলে অনেক দাম হয়, অনেক দাম। একটা মাছ যদি আপনি দেখেন, তাহলে এই মাছটা যদি জিতা থাকতো, না শুকানি হইতো, তাহলে এই মাছটা আসলে বিশাল বড় মাছ হইতো, অনেক প্রাইস হইতো। কিন্তু এটা শুকানি হইছে, শুকাইয়া হইয়া এটা ডাইরেক্ট এখন শুটকি করা হইছে। এই মাছগুলাও কিন্তু আমরা সিলেটি অকলে পছন্দ করেন। রুহুল আমিন শুটকির আড়তো সকল ধরনের শুটকি আপনারা পাইবা, স্পেসিফিকলি পাইবা আপনারা বিলর মাছ। বিলর যেমন আছে আপনারা শোল, গজার, বোয়াল, আইড়, গাগর, এগুলা খুবই হিউজ পরিমাণ আমরা আজকে কালেকশন করছি, আপনারা পাইবা। আর তাছাড়া সাগরেরও বিভিন্ন মাছ আছে, যেমন টুনা, কুড়াল, সুরমা, কামিলা, গাগলা। আপনারা ফোন দিলে ইনশাল্লাহ এখন পাইকারি দামে আজকে আপনারা পাইবা। আর লন্ডনি ভাই বোন অকলরে আমি জানাইমু আমার পক্ষ থাকি যে আপনারা নতুন বছর উপলক্ষে আপনারা ফোন দিবা, ফোন দিলে আপনারা এই ভিডিও দেখে যেও ফোন দিবা, আপনারারে একটা স্পেশাল একটা আমরা আমরার পক্ষ থেকে ছাড় দিমু এবং একটা গিফটও আমরা পক্ষ থেকে দিমু। আর আমরা এখন বর্তমানে লন্ডন থেকে কেউ যদি ফোন দিয়া বাংলাদেশো তাইন শুটকি নেওয়াইতে চাইন, home delivery free দিমু। মাছ এগুলো হইলে গিয়ে আমাদের লন্ডনি অকলর প্রিয় খাবার। আমাদের বাংলাদেশে যারা, এরা কয় লটিয়া মাছ, আর লন্ডনি এরা কয় বোম্বাই ডাক। এগুলা মনে করো লটিয়া মাছ দিয়ে ফ্রাই খাইতে অনেক ভালো লাগে, তাই লন্ডনি অকলর প্রিয় খাবার এগুলা। এগুলা আমরা চিটাগাং থাকি সংগ্রহ করি। মনে করো আমাদের বড় সওদাগর আছে চিটাগাঙ্গর, আক্তার মিয়া সাহেব, তানোর ওখান থেকে আমরা মাছগুলা সংগ্রহ করি আর কি। ছোট হৌল, বড় হৌল, এগুলোও কিন্তু আমরা সিলেটি মানষে খুব বেশি পছন্দ করেন। আর শুটকি আমরা সিলেটি লন্ডনি অকলে শুটকি না খাইলেও হয় না। আমি যদি খুব ছোট্ট করে কই, তাইলে আমরা কই না নি বলে, শিরা, হুকুন শিরা কই, কেউ কই শুটকি শিরা। এই শুটকি শিরা যদি খাইতে হয়, তাইলে আপনার হিদল দরকার। কেউ কয় সেপার হুকুল, কেউ কয় হাসপাতাল হিদল। অবশ্যই এগুলা আসলে লোকালও হয়, সিটাঙ্গি হয়, সবটাও যদি চাইন আপনি এখানে আইয়া পাইবা। রুহুল আমিন শুটকি আড়ত, মাসিমপুর। এই জায়গাত আইলে আপনি খুব রিজনেবল প্রাইস, এবং আমরা যেটা কই আসলে আড়তর দাম হইল গিয়ে আসলে পাইকারি দাম। তারা বিভিন্ন দোকানত দেন, সিলেট বিভাগর বিভিন্ন জায়গাত দেন পাইকারি, কিন্তু লন্ডন লাগি একটু ডিফারেন্ট তারার হিসাব, কারণ তারার ব্যবসাগুলোই হচ্ছে, মাসিমপুরের ব্যবসাগুলো হইলো লন্ডনি বেস। লন্ডনিও যারা আইন, তারাও আইয়া সরাসরি মাসিমপুর থাকি নেন। মালও আছে, আমি কোয়ালিটি খারাপ না, বালা। আসলে তো মাসলে মালও কোয়ালিটি হইতো বালা, দাম 2 টাকা বলনোর সমস্যা না, মালও কোয়ালিটি হইতো বালা। অত মানুষ বিশ্বাস হয় করতে অত আয়। অখন লাগে আমি আগেও নিছি, এখন আজকেও আইছি। আমার পরিচিত প্রচুর মানুষ ওখান থেকে নেই। চিটাগাঙ্গর গাগলা মাছর শুটকি। আর এই গাগলাগুলা আসলে সচরাচর চিটাগাঙ্গও আপনারা পাইতা না। আমি চিটাগাং নিজে গিয়া বাছি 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 খুব উন্নত মানের কোয়ালিটি ফুল গাগলা আমি সংগ্রহ করি। যেহেতু আমি লন্ডন শুটকি পাঠাই, অনেক দিন যাবত আমি সুনামর সহিত লন্ডন শুটকি পাঠাইরাম। আপনারা এই চাহিদার উপরে ভিত্তি করে আমি চিটাগাং থেকে শুটকি আনি। আর আমি চিটাগাং থেকে শুটকি আনি অ্যাকচুয়ালি আসাদগঞ্জ শুটকির আড়ত সুনামধন্য ব্যবসায়ী আক্তার ট্রেডার্সের মালিক আক্তার হোসেন আঙ্কেলের কাছ থেকে আনি। উনি খুব ভালো মানুষ, ওনাদের কাছ থেকে আনলে, মাল আনলে যে কোনো মানুষ ক্ষতিগ্রস্ত হয় না। মানুষ খুব ভালো, ভালো মনের মানুষ। আমারে উনি খুব মায়া করে, আমারে ভালো ভালো কোয়ালিটি ফুল মাল দিয়া তাইন সহযোগিতা করেন। তানরেও আমি আমার পক্ষ থেকে অনেক ধন্যবাদ জানাই। দাম দর অন্যান্য দোকান থেকে অনেক কম, মালর কোয়ালিটিও ভালো, ওটা উনি আমিও আইছি শুটকি নেওয়ার লাগি। আমার বাইরেও পাঠাই আর আমি নিজে ব্যবহার করি, খাই। আজকে লইছি আপনার গাগলা, আর বাইং, আর হইলো ছেলা পাতা, সিলেটি ভাষায় কয় ছেলা পাতা।